브이로그. 그냥 다리 먼저 떨어지시는 게 나아요. 그래요? 저 할 줄 몰라서. 그럼 그냥 다리로 떨어주세요. 네, 발로. 네. 지금 거긴 그냥 그러면 그냥 뛰겠습니다. 네. 됐어요? 형! 갈게요. 빨리 와. 넥스트. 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 어? 뭐야 이거 와, 삼겹살이네. 넥스트. 고기만 쳐다보고. 아니 저 있잖아. 여기 저 있잖아. 탄이 왜? 응? 응? 왜요? 왜 그러시는 겁니까요? 저는 동생이랑 추석 특집으로 게임을 하고 왔습니다. 아이고 좋아. 아이고 좋아. 탄, 손, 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 손. 이게 브이로그가 아닌 이번에는 탄이로그로 된 것 같은 이런 기분. 탄, 아베한테 인사해. 두 손.
하면 돼. 여러분 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 젤리 어쩌스카이. 응? 응? 탄 일어나봐. 탄 일어나봐. 피곤해. 거기만 쳐다보지 귀여워. 탄이 이거 있는데 이거. 아침에 일어나서 아침밥을 먹고 오자마자 춤을 추는 나외둘. 추석 날이라 가족끼리 탄이 옆에서 자꾸 침 흘림. 탄이 졸림. 내가 깨움. 혼자 찍기 심심하고. 뭐 비의 영상?